배우 박철이 미모의 딸 근황을 전했어요. 원어민 교사이자 모델 활동 중인 딸은 청순한 외모로 엄마 옥소리를 꼭 닮았죠. 홍현희는 딸 미모에 감탄했죠. 박철은 배우 스트레스에 딸은 모델만 허락했대요. 이혼 후 가족 도움으로 딸을 잘 키웠다며 애틋함을 고백했어요. 전 부인 옥소리 언급도 했어요. 딸이 엄마 닮았다는 말엔 웃었고요. 딸과 옥소리 소통은 막을 수 없다고 했어요. 연락이나 동거도 괜찮다고 말했죠. 그런데 모두를 놀라게 한 놀라운 한마디가 있었어요. 이 이야기의 결말이 궁금하다면 화면을 2번 터치해 응원해주시고 이어서 보세요. 그것은 바로 내 앞에만 나타나지 않으면 된다는 심경이었어요.